ខ្ញុំបាទក្រចាសូមថ្លែងបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោកជាទីសក្ការៈនិងជម្រាបសួរបងប្អូនប្រិយមិត្តជាទីមេត្រីរាប់អានខណៈដែលការចុះឈ្មោះបោះឆ្នោតបានចាប់ផ្ដើមបើកពីថ្ងៃទី1កញ្ញាខ្មែរទាំងក្នុងទាំងក្រៅខ្លះខំអំពាវនាវប្រកូកហៅគ្នាឲ្យទៅចុះឈ្មោះបោះឆ្នោតកំខាន់ ដោយប្តេជ្ញាថានឹងប្តូររបបហ៊ុនសែនតាមរបៀបនេះមិនដឹងជាអាញាធរហ៊ុនសែនយល់យ៉ាងណាទេទើបបង្ហោះអធិភាពកិច្ចឆ្វែលជុំវិញទីស្នាក់ការគណៈបកសង្គ្រោះចោលមានទាំងអបអរផងនោះនិងចល័តទ័ពកងទ័ពបិទមុខដោយពួកអៃស៊ីសល្បាតជុំវិញផងធ្វើឲ្យមនុស្សម្នាក្នុងទីស្នាក់ការ រួមមានទាំងប្រធានស្ដីទីកឹមសុខាបន្ទុំខ្លួននៅទីនោះដោយសារបញ្ហាក្នុងខោរបស់ខ្លួនជ្រួលច្របល់បញ្ចេញយឹមសវណ្ណឲ្យថ្លែងការទាមទារអរិទ្ធិភាពរបស់ហ៊ុនសែនបំភ្លឺអំពីគោលបំណងនៃទង្វើនេះហេតុការណ៍នេះក៏បានធ្វើឲ្យសមរង្ស៊ីថ្កោលទោសរដ្ឋាភិបាលហ៊ុនសែនពីប្រទេសបារាំងទៅថាជាចេតនាបំផិតបំភ័យ អ្នកគាំទ្រគណៈបកខ្លួនជាទង្វើរបស់ជួនពីលរបស់របបដេរិឆានឥឡូវនេះសំរងស៊ីចេះប្រាវពាកដេរិឆានដូចបដិវត្តការឈូកដែរតែនៅតែមានអ្នកចង់ដឹកនាំគណៈបកនេះទៅសុំក្រឡុំជាមួយនឹងបនចៅអាយ៉ងដដែលជាមួយគ្នានេះដែរសំរងស៊ីនិយាយថាខ្លួនមិនតបតទៅនឹងការកោះហៅខ្លួន ឲ្យចូលតុលាការនៃរបបដេរិឆានក្នុងខែវិជាការខាងមុខទេគឺខ្លួនយល់ថារបបហ៊ុនសែនអនុរំលោភកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23ដុល្លារ1993កុំខកខានទៅបោះឆ្នោតឲ្យសោះម្យ៉ាង ខ្លួនថារបបអាយ៉ងហ៊ុនសែនមិនគោរពកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23ដុល្លារ1993កុំខកខានទៅបោះឆ្នោតដោយតម្លាភាពដោយត្រឹមត្រូវនិងដោយយុត្តិធម៌ម្យ៉ាងទៀតខ្លួនហៅឲ្យប្រជាពលរដ្ឋទៅបោះឆ្នោតជាមួយពួកប្រជាការរៀបចំដោយគោចូលបំមួយលំអៀងទៅខាងពួកដេរិឆានកាន់អំណាចដោយជំទាស់អះអាងថាគណៈបកខ្លួននឹងឈ្នះឆ្នោតនាពេលខាងមុខ យើងឃើញថាប្រធានគណៈបកសង្គ្រោះចៅកំពុងតែនិយមតថភាពឬលូជិកក្រឡាប់ចាក់ឬលូជិកបញ្ច្រាស់ចុងដឹកនាំប្រជាពលរដ្ឋនិងអ្នកគ្រប់គ្រងរបស់ខ្លួនឲ្យត្បូងក្បាលជូនភ្លើងដូចមួយងាយអញ្ចឹងព្រោះខ្លួនបង្ហាញជំរើសចាញ់តែមួយគត់ឲ្យប្រជាពលរដ្ឋប្រកាន់យកគឺការបោះឆ្នោតដែលគេមើលឃើញថា ទោះបីជាគណៈបកសង្គ្រោះចោលចាញ់ក៏នៅតែចាញ់ទោះបីជាគណៈបកសង្គ្រោះចោលឈ្នះក៏នៅតែចាញ់អ្នកវិភាគនិងអ្នកសង្កេតការមើលឃើញការបង្ហោះអធិភាពកិច្ចពេលនេះជាការគំរាមកំហែងសម្លុតស្មារតីប្រជាពលរដ្ឋដែលគ្រប់គ្រងគណៈបកសង្គ្រោះចោលហើយការដែលផ្កាយនៅលើមេឃគុនគឹមថ្លែងថាជាតិគឺជារដ្ឋាភិបាល រដ្ឋាភិបាលគឺជាហ៊ុនសែនបានធ្វើឲ្យបងប្អូនខ្មែរក្នុងបណ្ដាញ Facebook ភាកច្រើនជាប្រតិកហៅគុនគឹមថាជាអធម្មសេនីយ៍ល្ងងល្ងីល្ងើគ្មានដឹងខ្យល់អីមានខ្លះហៅអធម្មសេនីយ៍មិនស្គាល់ភារកិច្ចជាទាហានការពារជាតិរបស់ខ្លួនជាឆ្កែដាច់ថ្លៃរបស់បុគ្គលហ៊ុនសែនដែលជាកញ្ចក់ដាច់ថ្លៃរបស់កុម្មុយនីយួន ចោលឆ្លៀនពៀនខ្មែរព្រោះគុនគឹមប្រតិកម្មព្រមមានកំតិកខ្មែរណាដែលញុះញង់ចង់រំលំរដ្ឋាភិបាលដោយជាប្រអង្គម្ចាស់ធម្មកោដែលបានអំពាវនាវឲ្យខ្មែរមួយនគរស្លៀកពាក់ខ្មៅក្នុងថ្ងៃច័ន្ទដើម្បីជាសក្ខីកម្មនៃការកាន់ទុកការរំលោភសិទ្ធិនៅកម្ពុជាបើនិយាយពីរឿងរំលោភសិទ្ធិគឺរបបអាយ៉ងយួនហ៊ុនសែនជាអ្នករំលោភសិទ្ធិ សពបែបយ៉ាងរបស់ប្រជាពលរដ្ឋឯងឯចោលប្រវត្តិសាស្ត្រយួនគឺជាអ្នករំលោភសិទ្ធិឈ្លានពានប្រជាជាតិខ្មែរប៉ុន្មានថ្ងៃនេះគណៈកម្មការព្រំដែនរបស់ស្វាកំហុង
ban ảnh chơi cụ phía kỳ dùn mộng đọc xa rai rương sang song bố trút bình nứt nông tầm bón xó. Tại dùn tốp giang bởi ngôi thả, vì mình ban chuyên biên tận đầy khả mại tê. Nông nây thả, bụ khả mại ấy, cùng một chọt rư tỏ và ấy cho mỗi anh, bởi anh chỉ cho vài anh. Hơi Campuchia sẽ đây rồi bỏ anh rồi ta hơi. Cứ Campuchia cần đá chỉ khách môi rồi bỏ anh tay bọn nọc. Mình khóc bị Campuchia cả ông tê. Mày tớ bọn phố ôn chuôn rộm chiệt. Ta bọn phố ôn chư chạp tế. Xôm rộm lực thả. Các mày đại bàn chư chá lương phụng đàn cho mùi dùn. Đôi chỉ lục hông sổng hùa. Lục ôm xâm an. Trời bụi cho các bọt chiệt. Chắc đã cục phụng miên cầm nọt ngay đỏ lệnh. วัตถุมีนรบยุนขนงรัฐบาลอายองฮุนเซนกรุ๊ปวิสัยโดยจิตทองสรัตจูนสวรรค์และนังละรบจ้าบอร์จ้ารันเยรียุนตามบอนตามพระเจ้าพันตรีขมายถมถมหนึ่งวัตถุมีนอันนักจุนยุนรวบเลียนเนี่ยได้อาจมีสถิบอชนาทท้องพร้อมเตียงกาอนุวัตนโยบายยุนนุปนิยกรรมโดยบอนอายองฮุนเซน ตั้งปีชนำไว้ป้อนประมวลรอยจัดสับประมวลหมกตัวหลังไถ่นี้มันเท่าไอ้บองโอนพลื้อพเนจรบ้าทากัมพูชีกันดาวระบอบบองโอนเจียกรรมสุดระบอบเจ้ายวนแต่หายที่รื้อบ่จะบ้าหายไม่ได้กันเอาแต่งงงเงือดาวตัวจีกกรุ๊กเนี่ยพลิกจุงหายทากาบอชนาทได้ยวนเวทเจ้าไอ้โจกก่อมาดองหายมาดองเตี้ยไอ้จัง ถ้ามันเหมือนจะมูลให้ครุกรันนำไปพากาชื่อจับระบอบบองพระองค์ตามการเรื่องบำระรุ่นหลักล้วนเช่นปีระบอบอายองเป็นเจ้าอยู่นึ่งรมดอกประจีเจียเช่นปีน้ำอันนั้นในกลุ่มยวนเตื้อปัญหาเรื่องประจีเจียขมายนึ่งปุ๊กกันอำนาจยวนคือเมียนแต่ประจีประรดขมายเต้ได้เตื้อดอกสลายเจียมวยยวนคือเมียนแต่บองพระองค์เต้ได้เตื้อดอกสลายเจียมวยยวนนู่ จำในแต่หากกุมอันตรายเจียดกรณ์ตะเกียอัญญาคันดาลดำไปสำรวจสำรวจวิวิตรเรื่องขมายหนึ่งยวนโดยสันเตวิธีแต่ปนอกโดยเช่นไหนขมายอาจมีวิธีปีอย่างดำไปเจียดำหนอสลายคือหรือมวยยังประวิธีอาหังสาแต่ปลายทางการประจับอันตรายเจียดหรือมวยยังประอำเภอหังสาคือเพื่อสังเกตเช่นมุกจมวยยวน วิธีปราศรีเรียมมันแมนจีจมเรือระบอบยังเต้ขนมเปรี้ยนี่แต่เวียคลายเต้จีจมเรือวิ่งเปรี้ยนาได้วิธีอ่ะหังสาอ๋อประสัตเพียบนุกคือเปรี้ยนาได้ผลลื้อในวิธีอ่ะหังสาโรลีบัดโซนรูปเถินนุกวิธีอ่ะหังสาตามก้าบอชนาทในจมบรรจบมันประดอนลัดตะพอลจีวิจมีนดอกไม้ยังเต้เนี่ยเปิลปัจจุบันนี้ คือเวียนนังปุ่งเรื่องอำนาจประดิษฐ์การระบอบบอลอายองยุนเอาล้างถ้วยกับระเทียดเฮ้ยเวียนนังปุ่นเลื่อนยุนนุปนิยกรรมกัมพูชีเอาชับทะเลโจตะขนงสหพันธ์อันดุจันระบอบยุนรอฮะแทมตะเทียดอัมพีการเมืองเคยเฮ้ยสันนิษฐานทางระบอบอายองฮุนเซนจีระบอบเตริชานขมาแต่งขนงแต่งกล่าวบานมูลไม่เตะขณีสันมัดเฮระบอบนี้ถ้าจีระบอบเตริชาน โดยสร้างแต่จงเวอร์คู่คือปริบไซระบอบเนี่ยดึกน้อมระบอบนี่ก่อนลองโมกขนมเปิลปัจจุบันก็ด้วยเจียแต่ขนมเปิลอนาคตเฮ้ยเปียถ่ายเดริชานี่เวทเวอร์จอลนาขนมตุ่มปอเฟซบุ๊กซึ่งแต่รอทั้งไงแต่เฮ้ยตืบโลกแซนสมบัติโซเซดิฉันได้ถามบองโอนปกไม้เมียมิงจุนรุมเจียเฉียดีกรุบ นึ่งสารลังอย่างอ๋อตาเมียนดังเตถ่าหมกดอลตำหนักการนี้ยึงอาจมือเคืองอย่างจะบ้าถ่าอาจเตริชานแกสกูดภายในมวยเพย์ได้เหมือนลุ่รอยยุบรอยไงลอยซ้าเมียนเรื่องบุญอย่างเปรียบโดยเจ็ดสัตว์คลาและอ่อนโดมหรือสัตว์สวาอ๋อไม่โลดเรื่องบุญอย่างนู้นคือที่มวย เรื่องอะไรในตุลาการกรงลอสแอนเจลิสในสหรัฐอเมริกาเวียบ้านจูลเมทีวีอย่างไถ่เอาช่วยเจสมาร์ไดเอาช่วยดอกตุกบอกผู้เวียแต่ตัวบางอย่างนะก็เวียมรวยคลุนเต้เฮ้ยอากินกุ๊ก
กอเคลย์ชั่วโมงไพ่สิพันเป็นได้โจเรียนศาลาฉบับตลาดกาอ้อยบ้านมวยมองซอก็คอมเปรงใส่ปีขนงบังกลอัดอาชกายควะภายในมาข้างทางปุ๋ยเวียมันไพ่เต้ปลุกตลาดกาสหรัฐอเมริกมันทัวเอาไว้ปุ๋ยเวียบานเต้แต่ยืนดังท่าปุ๋ยเวียไพ่เรียอัดเด็กมันโลเต้คือพยมันแต่หายที่ปีเรื่องจุมลวนในสมดจันทางตะบงระเวียงจันหนึ่งฟิลิปปินเวียบานหลบจุ้ยกาเปียจันปีกรอยขน้องลอยจุมตัวประช่างหนึ่งสำนาระบอาเซียนได้จ้องดักโจเจียปัญหารวมระบอาเซียนทเวอยุนปุ่ยประเทศอาเซียนขังสมบาหนึ่งอันจัดอย่างคลังขนองเปลือกจมูกเหนียดได้ถ้าก้มรบสหรัฐอเมริกนั่งสมพรอเมริกเมียนจุปุ่นเกาหลีกลางตะบงฟิลิปปินจันไต้หวันออสเตรเลียเมียนยวนขนงโนดได้ก็ขึ้นนั่งอาจได้ริชานสกัดสกุลภายในปากหางขนงเรื่องจุ่มลวดสมดจันขางตะบงนี่ได้ที่ใบเรื่องเคตกรรมโลกวิระบันดัดกำไรองการมนุษย์ท้อสันติมนุษย์ท่มถมละใบละใบเลือดสกัดละโลกจิจารันบานประกาศทากี้หนึ่งเราอ่อยเคืองเคียดตะกอปุ่นบารัฐบิบาลอาชกายชกุฎในบางนี้เนื้อแต่ละบัดบางต่อตึกเดียดที่บุญปุ่นนะวีประกาศเกียดดังครวนทาวีกำปองแต่อังกุยจอบกูดเนื้อเลือดพนมเพลิงแต่กำปองเรียบหนังตุกเติบบานเจียวเวียไพ่ได้เหมือนลวกคำหยกจัดตั้งปีมีใส่สมเพิงเท่าเท่าใบซ้ายปิงเปียงรกซีแต่หนังกระดักโกนหิงโกนหนังไก่อัดก่อเคลย์จนเล่นอ่อนตุ้งกัดปุ้ยจมูกปูเวกปุ้ยนอมโจลมกปิสระยุนจะไหวหรือบอกปู่เวียอ่อยช่วยดาสไรโคสนาอักโกสารกาเปียนโยบายจำกวดใบซ้ายจะหรือบอกเวียส้มบองโผล่ปุกหมายเมียงหิงจุนรุมจีดแต่งอ้อช่วยปิดนึกตามด้านคลอมมือสกรรมเพียบปกปุ่วเวียตาเมียนกัดหลังโดยปุ่วยังเขียวบานเลือกหลังนี้จะรู้เท่เฮ้ยตามมือติดถ้าปุ่วเวียกึดรถเตยจระหน้าแต่โรริซีบาริซีจองสมปวนอมัดจมวยชันตกตัวนักหารอนดำริกพร้อมจังสมปวนอมัดจำมือถ้าตาอาชกายขวานนี่เวียไอรถกึดเตยจระหน้าบานติดขนงปริจนาจะเจ้าราธปไตยสมบูรณ์นะปุ๋ยชกายชกดคำสำหรับมนุษย์นึ่งจำลองเมรุชกายชกดกลายปีนี้มีปุ๋ยชกายชกดมวยวงเทียดเจียบันดดเมียนศาลาเจ็บปลุกเจ็บฉบับกลายกบุญกลายศาลาเมียนพลอยนาอาจมือเจียเตะกลายปีบรรจุปุ๋ยเติบเพียบานในทานยมบาลหรือทานรุ่งเติบบานลูกจีดขมาสวรรณภูมิสะเสถาขนงดำเนินการนี้บ่าวเมดักน้อมผู้มนตรีริชกาขมาเมภูมิเมคุ้มเมสังกัดเมสรกจะไหวแค่หนึ่งริชเจตินิพนธ์ปิ้งนามันเนี้ยเอาใจอนุญาตเอาเศรษฐีจุนจีดเจ้ายวนเฉลียนเตียนนามันเนี้ยเมียนสังจีดจิขมาเฮ้ยผู้มนตรีริชกาที่เห็นผลิอ่อนนุกกาเปียเจ้าเฉลียนเตียนตึกใดนั่งเอาเงินสถิติการบันตะบอชนาทบ้านปุ่มมันตรีริชกาขมายนุจัดตุกท่าจิตจุนได้เราร่วมกลุ่มนัดจมวิจารกบฏจิตขมายลุกกบาลเอาโยนมองสำหรับจิตนั่งปริจิปรอดขมายเองปรอดขมายกรบเขนียตรากอดตราทอดรูปจำนำตุกนั่งสกอลปีประวัติรูปประบอจนนุตุกจิตพอตั้งเอาปรอดขมายกรบเขนียบานสกอลหมกดำใบยกตะกัดโตในทางไหนกร้อยจุนนุจัดตกจีกุมรู้ดาสนากระเชี่ยมเท่าวงเว้นกุมนาดบอดจีดขลวนเองมันอายอดตู้อ้อยบ้านจะไหนคาดไหลจุนนุจัดตกจีเนี่ยเมียนตู้ทุนจีจุนกบอดจีดลุกมาบำราแผ่นกาเจ้าโยนเฉลี่ยเปลี่ยนเชียงมาภัยไงให้ได้ลุกมาดัดแก้มเลยบานเทิร์ปูอัดเดริชานบังสำหรับบำบัดหมดลอยขมิ้นปนลื้อปีเคียตะกอปึ๊ดนึ่งเนี่ยเนื้อปีกรอยขนองหน่อยลอยเฮ้ยดำใบจีจมโนยสำหรับเวกมกจุนเนื้อปีกรอยขนองเคียตะก้อยื่นซูมเลือกโยกกลมรงยุติเนียกามรอยทั้งไงจีกูได้ระบบลูกมันดัดแก้มเลยมกจะจีที่สันดับด้วยต่อตือเนียกามรอยทั้งไงเนื้อเลือดใบกบคือโกวม
น้องจองผลักตะเซไอกระซาตุลมตุลีรูปท้อใจหนึ่งสายวิดีโอดำไปตุกอักเมงไปชิมอภัยสามสักชั้นน้ำเทียนเอาไปได้ยวนโจลกันกับได้ขมายยืนเป็นสักหายไม่จะนอนก่อนก่อนมีหลักการประกันรัฐธิบาก่อนมีหลักการประดังเซลตุลากาไอซีเชียไอคือก่อนมีพอต่างบัตรสั้นจีจึงมันชีชิมผลักพอต่างเต้มันท่าจะนอนยืนเองมาภัยสามสักชั้นน้ำเทียนจะนอนไม่จะนอนก่อนบ่อยยืนจังประดังก่อนจะนอนมีพอต่างได้การณ์ในเคตกรรมหลบกำไหลมันเข้าปีการณ์ในเคตกรรมโลกเจียวิเชียหรือโลกชดวัตที่หน่อยลายคือหนังเตอโอบันลายโรคมุกแนนเอปิกรอยขนองเคตกรมันเคลื่อนด้วยเขนีมีอย่างที่ทำไมนี่ได้พระองค์บดมันเต็งประเทียนบันลายประซองไอจิริดำใบยุติท้อและเจเนรีบจอมกบวนดังหายซับโลกบันลึกกำไหลปีวัดจ้าแต่ดอกเกหะทานโลกเนคไฮตะไคนุบ้านบรอคลังนิมนต์อัญเชิญเอาโจร่วมขนมกิจประชุมโรคมุชบายและซาปริเชอร์จิมวยหนังเนียงที่สวรรค์าและลัตพอลคือพระองค์บ้านทลายธาอันนัดบรอคลังนี้ไม่บำพลันปริเชอร์คลังนะแต่สังเกตเคยท้ากรอยติกิจประชุมนิมกปริเชอร์เตยจุนตัวจรัดจับบำพลันกันแต่คลังเจียงมนต์เตียดหายชลายหนังสำนัวขนมวิจุอาศิสไรพระองค์เมียนเทระเดกาธาพระองค์จะโกนขมายตัวใบจะกิจป้องบั้นสำหรับขณะในพระองค์ทศกรรมภีประกยุติทศสังคมอบรมนังก้าพิสติมนุกก็พระองค์นั่งแต่เมียนเชิงจบใดใดกู้โชเชิงหรือตึกใดกำปิเชียมันแม้นทั่วปีเลือกกาหมอกตีพระองค์เมียนเทระได้กาตรึกปิดรูปกิมันอาจประช่างเนื้อมันอาจประกาอ่อนเมียนประสัตเพียบปีเลือกกาหมอกแมนปนแต่พระองค์ประหารจิมันบานปิจารณาองค์ปีกาอานวัตประอภิธรรมขนงสมัยเฟซบุ๊กในเจได้มนุษย์มณีทวีการเตะตรงขณีตามรโลกที่ละกะนั่งอันตรบอนได้สังคมลอยคืนมุขเนียกับบ้านมันคืนมุขเนียกับบ้านกึ่งเป็นในธาอากาศหรือเที่ยวเจียกตาชอบในใสหรือกลุ่มนัดรู้ยังมนุษย์นั่งมนุษย์โดยขณีบ้านให้อาจมีประสิทธิภาพเชียงแนะและโชว์เชิงในเรื่องได้ตัวตะพองปุ๊บประดิกาบันดูโรลุ่มระบบประดิกาโรเลยจะบันโตบันโตหมกให้โดยซาแต่โป้ดำเนินตามเช่าในเองและพิจบอายตนะขังกระหือได้จะรู้ปัจจุบันมัดการมองอมปีกาเลียลำบรรจุที่นี่เราเวียงมหาพุทธรูปบุญคือตึกได้เพลิงช็อตหายซ้ำเทียดขณีเอาเจ้าจิบปัญจกรรมคุณเมียนป่อสำเร็งกลิ่นรูปเอาเจ้าเรื่องตุนตัวเจ้ากระไรนั่งจัดตัวรูปเจ้าดำเต๋อหายเมียนมุกเนตีสำราบแต่ปะพุบนั่งอัญชันนักขังขนงเมียนพเนจรเมียนตรีจีเมียนจมูกเมียนอันดาตกายนั่งหัตถยะตามปัญจวิถีโจดอลหัตถยะประสาทจีปัจจัยปรดเชียกุศลวิบากนั่งอกุศลวิบากตามระยะจัตตสัตยังสังเกตเจตุเตอร์เคยถาเนตเดลโตสู้ตามากาฉันแต่เมื่ออายุเว้นเชียงเนตเดลโตสู้เชิงจบใดปรุเนตโตสู้เชิงจบใดงี้สู้ไอ้พวกประกาประฆ่าสำหรับเจ้านะไอเนตโตสู้ตามเจ้าเว้นกู้จิกเจ้าเดลพวกประกาตระวีกำจัดเหมือนเขาปีวีสมมอลนุ่งเลยมันมาเนี่ยบ้านพระดอลมาเตะท่าปฏิวัติกับชุกจิกำลังสมอลได้เวจ้ามำใบกับบาร์ปุ๊บไรกาให้มันตุกอ้อยวีวีบอกวิ่งเงยเงยเลยบาร์ตุกจิปุวีจองวีก็มันดังจิวีตรองหน้าไอ้จ้ามบาร์ได้พวกกำลังสมอลนี่บ้านชุดเชียบเตลือดวงจัดประชีพรัดซึ่งแต่มวยนก็รู้จะให้ปุ๊บวีรกเลยวีเหมือนบ้านวีใบจิตติชลุ่นหนังปัวขมือได้สักกรรมจุนไงจันขมาอุสิเปตวิงพวกนี้เมียนปัญญาเหมือนจันกู้ผลมันเลยพรุ่งวีโรคเละจับธนามนุษย์เหมือนบ้านวิเตยชลุจมวยหนังปัวยางกระปูลมกกู้เอาขมิ้งขมิ้งตุบสำนัยเหมือนบ้านตวิงกีซ้ายปรุปุวีมินมาเฮเมียจมวยยวนซอวิจังอาวุธประยุทธ์แต่จมวยปอขมาอุยางชกุดลีเลียตวิงตาปะดวัดกระชูเจียวไว้เต๋อจีกำลังเชลตามันจีกำลังอัดรูปเรียงปิดเถื่อคือมันได้ชนะเต้คือจีกำลังดังเมียนปิดขนงจันดารำระบอบประชีพประหลัดขมายเฮ้ย
đại ban sầm đại tranh không biết đồng hai sắp lục vì đã bản đất kèm lấy ơi sẽ coi là lục khơi như ruồi cả hơi cầm lắng ní nâng trời ban câu sẽ cao chẳng lại chẳng khnông chẳng cai sọc nơi bản đai khăm ai sẽ này hạ chiết dục mộc ăn uất tốt rùm tiếng ca ăn uất cách prom priem bari ngay tim mà phải bày tỏ lá mùi buồn trầm buồn rồi cai sọc mùi phong làm bấy sầm rạch nơi ca phật đô nơi Campuchia cầm lắng ní nơi phía phinh bởi tư rùi cả hơi. Rất khó rộ bỏ bọn phụ rạch cả bằng các bản trâm tại xôn cơ đọc sở nhà môi phía rối. Rứ mùa nụ đọc mơ nhẹ chốc dạng tràn. Cảm ơn ơn tà rạc công phí ơn ca thả phở chi chia tạm phở cho bắp rứ tạm phở ở vụt nụ. Đôi chân này, bạc đủ bạc cả chú chi chả rõn nây ca phá lạc đô bứt đài là phở chi chia trong bàn. Mình mến ca phá lạc đô công sai khắc nông chua ra tạo phí bà là dòng rạch cả nụ tế. Còn mình mến chỉ ca phá lạc đô nông chua nẹ đực nông cả nạp bạc xung cổ cháu, xung cổ lông cổ bọt chết nổ đài, xung rùm lực thả, lục vì rạc bằng đất cam lấy, bàn lực là ruồi hơi thả, kì ai thua ca phá lạc đô tam bay cả rần này. Tì mùi, cứ ôi nẹ căn ẩm nai thua ca phá lạc đô đại thuần ai, chỉ cả rần này đại lộ tha là ó bỏng phật. Tì bì, cứ ôi cả nạp bạc xung cổ cháu thua ca phá lạc đô, chùm nuốt cả nạp bạc càng ẩm nát, và sân bà cả nạp bạc càng ẩm nát chuyên lắp tập hiếp thơ thì nuốt. Nít cứ chưa cả này là o bằng cổ, ai tị bấy cứ cả nạp bạc đại miền áo giả nạ không sợ phía tiếng phí, bà cứ miền là tập hiếp thế, cứ miền tại túc ôi bởi chi bởi rọt trên nạ thơ ca phá lạp đô vinh, cứ thơ ca phá lạp đô tam bạc đi vọt. Lúc thả cả rần này trong cơ hội nít chưa cả rần này ạ cọp bằng phót, bởi chỉ cả rằng này ai chiên tận đòi cao bằng hồ chiếm kia. Rồi hốt một tốt ngày này, ta nẹ được nôm cả nạp hạ căn mà này đôi chưa bỏ rọt khăng, khoang. Nguyên chạy cả ná rưu chọn chạy thừa cả phá lạc bỏ đồ rộ bỏ rưu tế. Cứ ọt tế, cứ miên tế rộ một số bài cực dàng nằm bày rẽ xa rộ bỏ đáy ca cần chè hùn, rẽ xa à phây ai cả sất phá lon ban kỳ bởi chí chiệt, miên ca xâm lạp bằng bật mọt, nẹ miên mệt tệ mần sọp nâng rộ bỏ khuôn. Đôi chỉ cả bánh xâm lập lộp vì là bản đất kèm lấy thầm mấy thầm mấy ni. Miền ca xâm lọt xâm lập đầy bực chìa bởi rọt, tạm ca đất rọt cỏ chỉ tràn trôl cỏng phần bình, nâng ca bằng họ ở thăm ở phía cạch chạc, cho vèo tì xa nạ ca cả nạ bạc xâm cổ cháu thầm mấy ni chạy đàm, rút ẩm phô tiàng ni. Miền nạ đất nóm khăn nông bỏ tế bởi chìa thầm tay bứt ná, kì ạ nổ vọt đời miền tố bây đôi nở Campuchia nổ lời. Khám ai ơi bà khăn này mơ sẽ thà nạp hiếp bứt này rộp bóp nơi Campuchia ở dô chá bạc. Chóp bắn đào dưới xa nà rộp bóp rộp tế chiệt, tam dạ thả hết tiệt tờ. Dường trái ngợp là chiếc tsunami, tam cực tế, bắn lơ xùm lên rô thang ngày, nông phêl tế mùi, rộng khan bộ bạch ca của mọi bộ viết đê xa rùa bàn, dọc cách prong priêng bà rì mọc thua ca ạ nông vật đại khuôn dương phụ tổ, cùng rung chăm ra hạ cung ơn tà rạch chiếc thua cách ca nít chùm nổ dương, cứ dường trái bà bóp bóp sách rộp bó dương. Bằng bênh phê rã ni ở ban chốc chảy. Cô đại rộ bỏ dưỡng cực đánh dôn truyền tuyên chênh vì Campuchia, nâng đánh phụ bọn và đánh cả ai dọn rồi nọp dôn chênh vì ẩm nại. Phạm đề hoạt cả chút, nâng cọng prác xa chết ơn tà rạ cả, thưa cạch cả nít nông bà và chả ná, đòi bởi chìa bởi rọt, chia môi bởi chìa bởi rọt, nâng đám vây bởi chìa bởi rọt. Lúc vì rạ bằng đất kem lầy, bàn lia cha dương ní xả hời, tại lúc bàn bàn nóm cái này, chút tức phần này chanh ở xung hột, hơi đau tờ mục thiệt. Dường đau tờ mục, cứ đau tàm mỹ kìa, bỏ chia thờ bà tài bứt, xa mập hiếp bứt khả nông cổ vị xài. Khả nông ách vị chiệt, khả nông phiết tà rạp hiếp, khả nông sở vát tập hiếp sẵn cùng, khả nông sân là thỏ, khả nông dư tài thỏ, khả nông vát tà nạp hiếp. Khả mai ơi cổ cháu là, bề ni, dường trời ngớp là đau tờ mục chẳng ở khí. Xong chùm riêng xuống bóng phôn chôn rôm chiếc đại sát vật chúc và đại vật ca chúc tàng khăn ông sọc tàng khao sọc. Con kìm, tế hiên cái buôn, bán bỏ miên tha, cầm ai trông xì xà vật thò mì cao bỏ hơn mươn ngây con tập khmai. Rốt trông thò mì cao, có đôi chìa lục lâm hông đầm làng riêng, nơi bà tế ô xà lý đáy. Hiên bỏ mát tha rộ bọc Campuchia, sập thang ái chìa rộ bọc đê rà chàng, và đại vật ca chúc.
ปราบเปียนี่จะยู่มกหายหายดอกเมียนวุปปะดิสาจะเอาไว้จังอ้อรัววิจิกาปัตแทรเยโลกันไหลนังโกนปรอกปรามเนี่ยได้มันเนี่ย ในจักรทัดขนงพวกมาได้ในหลายบ้านบังคมจัดจะจังปีกัมพูชีสวายนรกสันติสุขครัวซาในใกล้ประเทศเนสไรบูรัจนาบางสเซลิคัตประกอบสัตว์เอาไอ้คณะกรรมการจัดจ่ายเฟือบนคูบกลมรบเมรอยทั้งไงจูนสวามัยคือซอบโลกบันดัดแกมเลย ปัญหาได้จมร้องจมร่าในการปฏิบัติบ้านคืออำนาจในการกันเชียร์ยุนได้สับสังไห้คนแสนความระซาอำนาจหนึ่งระซากาเปียอำนาจปะประชีจุนตามกาปลากำลังตัวเชียงปรำเปิลเมินปรำมวยปนเนี่ยนำใบกรบกรองกาบอชนอตในชั้นปีปอนดับปรำเปิลปีปอนดับปรำใบนกอบาลเชียงปรำปนเนี่ย หนึ่งเทรดดับปงรีดับใบเรศาระเบียบเรียบร้อยกาเปียอ้อยเนี่ยเมียนกาดขมายอาจจะชมว่าบัชรบานตัวเชียร์เนี่ยได้การกาดขมายแต่งนุ๊กผมเช่นในเยี่ยมขมายก็ได้ในเยี่ยมอ้อยจอมเนี่ยได้การกาดขมายแต่งนุ๊กคือยวนการกาดขมายอำเภอปลายกาปลากำลังหนึ่งอำนาจได้ให้ได้เชื่อมหาอุปสรรคเชื่อจุงมือมหาดีผมอ้อยกรรมปเจตตัวไอเกรดบานมันอ้อยปเจ เจ็ดสมัยแต่ตัวสถิตสไรเพียบขนมลับที่ประเจตตะปไตหายได้เพื่อไอ้กัมปเชียรวยโตแจงวิซาลเพียบแจงจำนวนประเจปรัตบาปริเทปเตยในนิคมจนยวนการกัดขมายได้กลมปงโฮโจลมกครองกัมปเชียโดยตักบะตมนุก ครองป่าในบ่อนนี่คนสารกับปองอุดอ่างถาคือเวียดได้เจนและบังรูปบังรวมเจ็ดขมายคือเวียดได้ทวีจรัฐมนตรีกาบอร์ตีเมียนไวขมิ้นเหม็นเนะในครองกัมพูชีคือเวียดได้เจนในยุรัฐมนตรีในครองอนัตบานยูเจงเกครองปิภพโลกคือเจียงสามศาสนาหมกหอยกาจ่อเจงปีดำนายในยุรัฐมนตรีมันจะกาปีบาเตอาไว้ได้ปีบาคือขมิ้นหน้าอาจมกจำนวนเวียบานนำใบกาเปียซันแต่เพียบซันแต่ซกนังสเทระเพียบ กัมพูชีนี่เจียนและได้เสียหนุบานปลาดำใบเต่ากระดับอำนาจตัวเจียเรียขมายเตรียมสลับรอบเลียนเนี่ยหรือกวดเตรียมกัดในขมายแต่เอายวนก็ได้ก็กวดเท่าได้โดยเฉพาะคนสันคือเจียขมายมหากบฏเชียดมวยเตี้ยระบบปฏิเจียขมายนั่งประเทศขมายสำนัวบ่อัดไปเวียดตึงใต้กัมพูชีหนึ่งอาจจะเลี้ยปีแผ่นได้ปีพบโลกหรืออย่างน่ะ มาอัดปีพวกมหากบฏเชียดเสียโนพอลปอดบาดเมียนฮอนแซนปะประเจตจนยวนประไฮจะกัมปเชียนหนึ่งอาจเมียนสำนักละอเชียงนี่ให้ตัวตัวบานไอกริสโปรนักเพียบตักใดบานปีอาณาในกลุ่มยวนให้ประจิตเจ็ดขมายประไฮเชียงหนึ่งบานตัวตัวสถิตสไรเพียบอาจกอลัทธิประเจตปไตยเจริญเจริญพรัวอันตรเชียดเก็บบานทวีเกตปลอมเปลี่ยงมวยในปารีทั้งไงมาไพใบตัวลามวยปอนปลอมบนรายการสมมุย เอาขมายบานตัวตัวไอกริปยุ่นนึงตัวตัวลับที่ประเจตปไตให้ประเจตเมียนสถิสไรเพียบจะจำบัดแต่ปัวเนตดนอมขมายแต่งนิจอลมาเสียดขบเชียดครวนไอสละลังแต่อำนาจขบชันแต่อันตรเจตประกันรักแบบซับเดริชาน คือโดยคนแฟนเจียรัฐมนตรีกาบอลเตกนงเวคเมงใจเจียคเมงหลังเงือหลังงงใต้สละลังอำนาจในห้ายเตปริเตกกัมปเชียบางคลาเจียรอนนบอายองยวนนวมอ้อยบัตตะใดห้ายเวียดนามบรรโตตรวจตรากัมปเชียฉบามยกตะใดขมายบรรเทมมกดาปัจจุบันคือกัมปเชียได้บ้านหนึ่งกบปุกบัตตะใดพรมประตูหนึ่งเกาะเนเนเบนเกาะตรอเจดามกรอมสันทิสัญญาบำเพ็ญบรรเทมปีปอน ได้รอสุพลพิบเอาสันทิสัญญากันเจ้ายวนจ้าปิชนำมวยปลอมปรำบุญรอยจัดสะปรำบุญมวยปลอมปรำบุญรอยปัดสปีมวยปลอมปรำบุญรอยปัดสปีมวยปลอมปรำบุญรอยปัดสปรำคือขมายได้บานสลับรบเลียนจังต้องระบบปอลปอดได้คนแสนรถโจลแต่บำราเจดมบงให้ขมายบานสลับบรรโตขนมแผ่นกากรพรำได้คนแสนต่อตัวอันวัดบำราอาณาในกลุ่มยวนบรรโตปิดไงปรำเปิลแม่
ในยุบายแต่ภายในเศรษฐกิจให้ประชาชนไม่ก่อนในแต่ปมตอนตัวบางสถิตสไรเพียบหนึ่งหลักที่ประชาธิปไตยในลาวโปรแกรมประชาเมรัฐธรรมนุษย์ได้แต่กรมหุ่นแซนปะประชาชนมันโกรบบายเจ็ดอวัยวะเจ้ากาบังกราบสำลดกรมเรียมกรมหายคือจังปีบอบโบมัดหุ่นแซนปะประชาชนดังนี้จะเห็นกองตัวกองกำลังประดับอาวุธเนี่ยแต่ทัดในปีกรามอาณาในกรมยุนติดพอง ตอนนี้ประเทศไทยโดยโลกแกมเลยผมเมียนสถิรู้นิยายบัญชงมาเตะเราเฉลยขนมสังกุมนิเตวัดไตรบานเขตกอบัญสำรับกันดาวทั้งไงแพร์เยอะระบอโลกนังคนโปรแต่งพรำแต่มวยนังคนก้อนอะไรไตรบังคำชัดจะเจงปีกัมพูชีสวายเราซ้อนแต่ศพตัวคนในกลายประเทศตะวันอาไว้เจียซ้อนแต่เพียบซ้อนแต่ศพนังสถิรเพียบกล่าวอำนาจคนไทยคือซ้อนแต่เพียบซ้อนแต่ศพ นั่งสถิรเพียบลำใบบำราญหันโนยเชียอาณาในกรมเชียระบอบเดรชันคือเจียซ้อนแต่เพียบซ้อนแต่ซบสถิรเพียบลำใบบำราครัวซาหุ่นแซนปะประเจียจนยุ่นบำรามัฟยาขนงสลกหนึ่งมัฟยาบอร์เตเมียนจันยุ่นจะได้คือเจียซ้อนแต่เพียบซ้อนแต่ซบสถิรเพียบบานมอกดาวิกาขมเรียมบังกราบตามอำนาจอาวุธหนึ่งตามฉบับจับขมายเนปประชังดักกุกมันกรบฉบับรัฐธรรมนุนเมียนกาบังกราบสกรรม จนต่อสู้มาเตะนำใบฉบามยกได้ทะเลปรับปรึกอำเภอปกรวยตามกาปราอำนาจปรากำเพลิงปราตลากาจับจองเจดามยุทธเนกาทั้งไงจันปอกขมายคือกรรไกรเจสัตถิสไรเพียบขนงกาต่อสู้มาเตะประชังรับอำนาจหนไซน์นำใบเตรียมเตียรยุทธทอสมอยดอเลยสักกรรมจนเนียเนียขนงสังกุมชีวิตขนงสังกุมนโยบายได้จบปนตเนกเกียดอยอายุติทอไตปนนอกปัดวัดกา นึ่งบังโตเวนยุทธเนกาเตรียมเตียสถิสไรเพียบบัญชงมาเตะดังนี้เพราะว่าปฏิวัติกาชุกคือเจียเจรณาเทียดรมดอประเทศกัมพูชาปิยวนนั่งรมดอประเทศเจ็ดขมายปีอำนาจคนสารพลัดกาสับทั้งไง ปมแบนสกรรมมันรีบังเกาะเนสไซเตวันนีบูซาเพียเต้ได้บังการเจรจาคือคนแทนเต้ได้เชียนในยุโรปมันเตรียมเจ้าปลาหมัดโชบายจับขมายดักกุกสัตว์แต่กบาจัดรัฐอำนาจคนแทนหนึ่งวินเนียหันเฮาโดยเจรจาอำนาจกาดาฟีสัดดัมฮุเซนบาซาอัลลาซัดละเชียฟมรุ่ยเติบขมายบานซอกซอนเตเพียบโดยเฉพาะระบบคนแทนปะประชาชนคือปัจเจรบอบเดริชานอัตประกาย บรรไลน์ในครองสัตว์ตีมาภัยมวยนี้ปมแมนเจรบอบในเตรอดสไรปะหุปะกรบสถิสไรเพียบประเชียดขมายตามอาไว้ได้เมียนใจขนมกิจปรุงเปลี่ยนปารีมาภัยใบตุลาไม่ปลอมประมวลรายการสมวยหนุ่ไล่ปลัวสถาบันปัจจุบันแต่งก็ทัดกล่าวอำนาจหนึ่งมันเจรบอบคนแสนคือสถาบันสไลด์ได้ใส่ฮะมณีคว้ามันเนสกาเชียดเจสไลด์ติงโมกรงจำแต่ประทับตราเรือไว้ไว้ได้คน สันบรรจุนเตอเอาไอ้อนุมัติประทับตราตุลาการจำแต่ตัวบัญชีให้กัดกระไดบัญชงสารกรรมบำราลรับอำนาจเจ็บเสียจับปีหุ่นสันปะประชาชนบานอนุมัติบับในปีดำนาการในตุลาการจะไอ้กระปะในชั้นปีปอนดับบุญมนเปได้กันนะปะสงครูเจ้าโจสเพีย กองตัวปลีนกอบาลกองเรืออาวุธหัดดังอ้อทัดนกกรามอำนาจหุ่นเซนเชียร์หดเมาทำไมนี่นกกอบาลบานตะตัวบัญชีไอ้บังการกรมนกกอบาลปรำปอนปีร้อยสามสิบประมวยเนี่ยนำใบเรศาสันแต่ศพเป็นจอกชั่วบัชนาวทางมุกนังกรามกากรุบกรองระบอกโกนประสาหุ่นเซนโอ้เอ๋ยใครคือหนึ่งเมียนกองกำลังปรำเปิลเมินปรำมวยปนเนี่ยจิพลาการนำใบกาปีกาบัชนาวในชั้นปีปอนดับปรำเปิลปีปอนดับปรำใบครองนูเมียนกองกำลัง ประหารมวยเมินประบุนปอนใบร้อยดับมวยเนี่ยช่วยกาเปียเนี่ยเจ้าชั่วบอชนาวคือจะกองกำลังรัฐาปีบ้าหนแสนปะประชาชนนำใบกาเปียในกรมจนยวนได้บรรลอมเจ้าชั่วหรือนำใบคุมเรียมตามพลังจัดพลังกายเลยประชาชนทำไมเนี่ยสนาหาเชิดได้หนึ่งมือเคืองกาบรรลอมเนียนเนียให้อาจนอมเคลียร์เรียงมันเอาอีกกรมจนยวนเจ้าชั่วบ้านหรืออย่างน่ะเพื่อระบบ
ประเทศอันตรายจิตมาภัยใบตัวลามอีกบอลประมวลรายการสมุทรเต้ได้เกิดปรุงเปลี่ยนนี่บำราประเทศจิตขมายดำเรืออ้อยขมายเตรียมเตยยกไอกระดิ่งโพรณะเพชรตะไดจูนกัมพูชาวิ่งให้ได้ดำเรืออ้อยประเทศจิตขมายเมียนสถิตสไรเพียบนังอันวัดลัทธิประเทศตะปไตยกูรบระบอบสไรประหุปะจับปิชนำอีกบอลประมวลรายการสมัยเมื่อใต้ฮอนไซน์มันแต่งบางกรบอนุสาหริชบับอันตรายจิต เนียนเนียไล่ตัวอนุสาหนึ่งฉบับอันตรายจิตแต่งนุ่งนั่งน้อมเอาโคตรประโยชน์หงสันปะประเจี๊ยนยุ่นนั่งเฟื่อไออำนาจหงสันบัดบังคือเมียนได้ระบบเดรชานเต้ตามระยะสังคมเดรชานดักน้อมบัดจนเดรชานได้ใบเชี่ยมันกรบฉบับเจี๊ยนหนึ่งฉบับอันตรายจิตแบบนี้ตะวิ่งพรัวระบบหงสันบัดเจี๊ยนเชี่ยนในยุครัฐมนตรีเจ้าฮารอยใบจะกรบตามบัญชีจุนฮานอยตะวิ่งโดยใช้หงสันไตรไตรสาตกสันทิสัญญา มวยปลอมประมวลรถจัดสับประมวลมวยปลอมประมวลรถแปดสับไปมวยปลอมประมวลรถแปดสับพรำบำรายยุนหลอดได้ละให้บานเทวสันทิสัญญาบำเพ็ญบรรทันปีปอนพรำนำใบพระดาวสกุลพิบทำไมอ้อยสันทิสัญญาจะขังลือให้คนแสนคอมบรรโตเฟื่อบนปรำเปิลแม่กระดาเจริญรอชนำโดยจนกบฏเจ็ดอายองยุนหลักไหลเกินดักชันแต่ในประเจี๊ยดขมายแต่งมูลใต้คนแสนบรรบานเฟื่อบนมาเผ ใบตุลาเจริญรอชนำเต้ปลัวเจียกระปรงเปลียงประช่างประยอยยนหันน้อยจะไว้ระบบคนแสนคนแสนมันแต่งสนับบังกวบตุลากาขมายกระห้องและความเตรียมโดยองค์การสหประชาชาติลายคนแสนก็เตรียมตุลาการลิเจตพองปลัวอัดลึก ขมายกระห้องทมทมปมเตยบานหนแสนอนุญาตออกโจชลอยเทอเจสะใส่บำพลือในมุกตุลาการนี่ไล่โดยเกียรติชนเฮานำห้องและปัจจุบันหนแสนเวกลมเรียมขมายแต่งอ้อ เจนเนตในโยบายเชี่ยสกรรมจนสังคมซีวิลเจียปรับรองกลัวท่าเวียนังจับบรรโจกบปะปุ๊กเกนอมคเนบังกออาสเทระเพียบอาสัมเดซอกบัมบัตสัมเดเพียบใต้คือหนแสนเต้นได้นั่งบังกออาสเทระเพียบอาสัมเดซอกกลมเรียมเทวจำบังใต้คือประชิดจิตขมายเต้นได้เป็นสถิตเต้าโอขบาหนแสนดังปะปุ๊กบรรโจกบวิ่งในปีนาประชิดจิตขมายเราอำนาจ บานเจนปีหนแสนปะประชิดจนเหมากันขนมกันนับได้สิ่งหนแสนอวดปีสมัติเพียบบังรูปบังรูปเชิดระบาเวียใช้การบังรูปบังรวมเชิดระบาเวียคือจะการบังกราบและประชังและนโยบายและต่อสู้มาเตะเอาบัดหมด มันเห็นต่อว่าประช่างเวียเราปลากำเพลิงกลุ่มเรียมกำไฮงจับละกบหมกดอสับทั้งไงอดล้อมสนัยเนียนเนียปลาเปียบาดซาพองกลุ่มเรียมกำไฮงสำลดตามกำเพลิงพองโดยคนกินกายบวนปรเมียนกำเอาตรงทอมิเกาประเฮินเจียมวยกองตัวเจดามละคือเจียซ้อมแต่เพียบใบขนมระบบเดรชานได้ซัดเดรชานเมียนคลาผู้ใบหรือเตรชลามบังหางอัตเตอร์เตอร์เลือดซัดเดรชานตัวตายเนียนเนียนในขนมไพรหรือในขนมตึกใต้สังกงกำปะเจี๊ยก คือเจสันตเพียบมันนุ่มเหมือนเจสังกุมเดรชานได้คนแสนปะประชิดจนอาจปลอบประดับอำเภอเดรชานหมกเลยประชิดปวดขมายนุไลโดยฉะนั้นสันตเพียบตามสันได้ระบาดคนแสนเหมือนเจสันตเพียบขนมระบาดประเทศตะปไตยเสรีปะหุปะในมนุษย์เชียดในประเทศเสรีเต้คือเจสันตเพียบสเทระเพียบสันเตศกรามอำนาจในกำเพลิงประหัน จะจนเดรชานคือจะสันตเพียบกล่าวกาภัยคลาดคนท่านเชียรัฐมนตรีกาบอลติกเมงใต้หลังเงือพลือเดรชานบำราบอลติปุ่มแมนเชียรัฐมนตรีเชียมนุษย์เวชลาดบำราประจิตใจนุไลพระหนแสนสละลังอำนาจเห็นขบเจ็ดอังขบมัดแพะรวมกาต่อสู้ประยุทธ์เจดาน เพราะนำใบบำราจะวายยวนหนแสนเห็นประพฤติอำเภอหังสาเลือประจิตจิตอายเพราะนำใบจุกใจนโยบายเท่าเทียบตัวครุ้นได้ไปเห็นรมลบบบประสัดบบประสัดตำนางเรียบบบประสัดสกรรมจนนโยบายบบประสัดประจิตจิตขมายเจียมนุสจิตสำลดเกสำลดอายจับเกอายดักก อำเภอทับเต็มแบบนี้คือกรอบหลนดอบตนเลอหนแสนปะประเจจนยวนได้เม็ดบกกลมูจมนวนทมโดเจียศก
an hao nằm hông sva cầm hông so khênh sai chôm hênh chấm rân chiêm diếp chiên vôn chom bà sất con kim tía banh nết sở vươn sai sọc kha sọc tút lạc đại khmai nông phía hai tha chế bút đề rạch hàn khuôn khmai các bà dùn bút đàng ni nâng trớ cho chú sông cà rìa chế cho bà đề vuốt rô bọc là chế chế khmai bọc bọc cuộc nhốc xâm át chanh bị tức đầy khmai chế đạch khát tờ nạ cột hôn sáng cư chiên là dụa rắc nâng trấy bàm ra trọc côl hôn bàm ra bạc bà chế chôn dùn bàm ra mạp xa bông bàm ra bà chế chế khmai tê group bà vật nét bàn chanh rộng bài ca bí lợc xoay bì ca bàm phán trên ch Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn เชียกิจเศรษฐกิจในกรุงซาฮุนนั่งปะประเทศจนยวนประเทศเชียดขมายรอบเลียนและเทือกบังคมจัดทัวจำนะซอกแต่ทัวเจียกันเจียบอลเตตามกำลังกายในประเทศเซรัยเชียนเลื้อนไปโปรตุเกสจึงแต่บอลเตคือกิจยกจำเนะมกจำเนียงแต่ทัวเจียเมสหะเครียรีเชียนิโยเจ็ดขนมบกจำเนียงเอาไว้มวยปมแบนแต่ทัวจิตเตี้ยสกอโดยประเทศเชียดขมายปัดจำเนียงกล่าวอำนาจ คนแสนปะประเชียจนในไล่คนแสนมันลอยเอากองกำลังประพฤติอำเภอไพรสายกรบแบบย่างเมียนกาชบามยกได้ตรีกับไพรเชลละนำใบเอากองกำลังบำราในโยบายประการในปุ๋ยเบี้ยอ้อไปปัวไปปงกองตัวปัจจุบันเห็นประกาศล้วนทัดเจ็ดตัวประบาคนแสนเห็นประช่างจุ่มตัวมันเอาเมียนกาดารูปสำนักกำลังเอาลูกแกมเลยในตีเลียนประเชียทปไตให้กรมเรียมท้าบาประเชียปรอดมันกรบนุกองตัว หนึ่งปลากำลังมกโนรูปสำนักเจงบ่าเจ้าคือเจ้ากองตัวกรุบจนกบเชียดประหารจิกตกตีเลียนประเชียดทปไตยบรรลุสำนักหุ่นแสนปอลปอดโฮจิมินเซียนุเตดังนี่หายคือเจ้ากองตัวในระบบหุ่นแสนเดรชานได้ปุ่มบำราประจิตจิตขมายเชียมมนุษย์จิตเต้แต่การประชีอาจหนึ่งตรรลบตรรกระบบปอลปอดมาดองเตี้ยหรือยังน่ะเพราะแต่กองกำลังตอบขมายเนียนเนี้ยเมียน เปียเจียสักเดชานแบบนี้ไว้คลาเจียเวียสนาดอกขมายเงินในระบบประเจียทปไตขมายเจียบรรทอบรรทอบการปีหุ่นสั้นจันทร์ฉลาดมวยปวนประมุ่นโดยการสมัยหุ่นสั้นลำปาถวยอปกรมเตรียมเตียเอาไล่เสียนุใจอำนาจปีรันนรสเอาถวยเจียนในยุโรปในตีปีโปลคือเจียรับทับปีบาลปีลำใบกระดาบอำนาจแต่อ้อหุ่นสั้นถวยรับประหาจำเละรันนรสชั้นมวยปวนประมุ่นโดย การสับเปลี่ยนทางไงปรามประมวยกากระดากรามมันเจียกายวนฮานอยหายบอชนอตบันล้อมชนะมือปอนประมวยกายสับเปลี่ยนใบปีปอนใบปีปอนประมวยปีปอนดับใบเตี้ยคนสั้นกำปองปรองเปรียบบอชนอตบันล้อมในชนะปีปอนดับเปลี่ยนใบปีปอนประมวยเตี้ยกรามกากรมเรียมกับหายสำลักในกองตัวหนึ่งจับดักกุกดอยตะลากาอายองลุชนะมาฮอนแซนจันเวียนนั่งผมโจ๊ะจันปีอำนาจเต้ปลัวเวียโปรมิทฮาหนึ่งเมียนสังเกียม เวียประกาศทาเวียนังเทวเจรัตมนตรีโหดลอยชนะปีปอนมาภัยประใบคือสยะเปียเปียนักเตี้ยปะสังครูเจ้าเมียนในโยบายกาเปียเจจุมเนี่ยชี้ยะทางให้ตีเรื่องมวยเกณฑ์ในแต่โยธาเกอไกลลมอสถานนับเพียบสังกมเจจุมเรื่องขนมระบบกันเจียยวนตามการบัชนาบ้างประจิตจิตกมาเจียเจทารบบริจินในยมติงมงสัตไงปมอาเตรียมเตรียกไอกระดิกกรรมปเจียนังสถิตสไรเพียบชูนประจิตจิตกมาบาน คือเชื้อระบบในกรมบาดเจียงหุ่นแสนปะประเจียจุนได้ในปีกรมบาดเจียงยวนฮานอยรีไอปะสังครัวเจ้าซ้อมหลังสีแกนสักฮะคือในปีกรมบาดเจียงสลัดติงโมงได้เชื้อระบบเรจีนิยมติงโมงกรมบาดเจียงหุ่นแสนหายหุ่นแสนในกรมบาดเจียงยวนฮานอยเตี้ยทอง
ไว้เชื่อมัจจุบันดำใบรวมล้มอำเภอปลายกาหงสานอ้อยบานประเทศกัมพูชีเตรียมคลายเชื่อมนิติรับบำราประชีพเจ็ดขมายเชื่อมมนุษย์เจ็ด สถาบันเจ็ดเนียนเนียไตรแต่เมียนเพชรไอกระดิษฐ์นังสมัติเพียบโปลคือแต่สถาบันนายหรือสถาบันประเทศในตะปไดแต่กรมประชาเจ็ดกรมปูลเนียนเนียเมียนสถาบันสเพียตุลาการแต่กองตัวแต่ปลีนกอบาลกองเรียกวุฒิฮัตละ ประชิดขมายตรเบนจำแนกดังดังสมัติเพียบขั้วดามใบตัดตัวโยกแต่รัฐทัพที่บาลนาได้เป็นคนสมบัติขั้วหายเป็นและคณะเจมมนุษย์เจ็ดปุ่มเมินเจ็บกรมเดชานโดยสัตย์ไงนิเต้โดยในอันประชิดขั้วแต่หรือไตรแต่ช่วยหนังกาเปียประชิดขมายมาดองเตี้ยเตือประชิดขมายไอสกอลัตที่ประชิดตะปไต่บางแต่กาโจรวมบอชนาเจมวยฮอนซานปะประชิดจนกรมอนานิคมยวนไอตุ่มและฮอนซานบานหรือตีฮอนซาน ปะประชิดจนเวียนดังมันโจชัยเปี่ยมนาเต้คือการประชิดดังประชิดจะขมายได้ไตรสลับยื่นมือเคียงทานังเมียนกาบัชนอตบอลล้อมโดชนำมือปอนปรมบนรายการสับปรมใบปีปอนใบปีปอนปรมใบปีปอนดับใบบรรทออเตี้ยให้นังเมียนกากระดับอำนาจในฮอนไซน์ปะประชิดจนตัวชีวิตจันกระดอยตามกองตัวปลีนกอบาลคือโดชนำปีปอนดับใบได้เป็นนุ๊กเขียวกันยรัตประกาศสถาปะประชิดจนบานตัดตัวกับไอฮอกสับปรมใบรี ไอ้ปะสังกรเจ้าบานตัดตัวห้าสปรัมอาสนะเปดารเตสตองโฮโจลมอกติกรงพรมเป็นกัมพูชีนั่งมันต่อรัวกลอมกลอนยามจนปลายกาเดรชันมันต่อเตี้ยระหดกัมพูชีนั่งบักใบโรลุมโรเลียโดยระบอบลีบีประเทศอิรักประเทศเชรีประเทศเยเมนละโดยชนะกัมพูชีนั่งตัดตัวไอ้กระดิษฐ์สันตะเพียบสันตะศกสเทระเพียบนั่งสถิตไรเพียบ ลัทธิประชาธิปไตยคือในเปนาได้ฮอนไซน์ระบบอำนาจออกไปกัมพูชีกัมพูชีดังบรรทออมเป็นจำนวนมหาดิในกลางระบบประชาธิปไตยยมที่ปีติงโมงนี่ได้เป็นปะกันอำนาจเจ้าของประชาชนให้ปะสังกรเจ้ารงจำออกกะตัวกันอำนาจจำนวนโดยกิจยศอบคือจำนวนฮอนไซน์ปะประชาชนได้หนึ่งในแต่เจอระบบกันเจ้าบอร์เตสตามระยะในเชียงยมติงโมงนิติด กัมพูชีไตรแต่ชอเลอมูลฐานได้รับอำนาจแจ้งมาปีชันแต่ประชิดเจียปลัวในเป็นบัชนาวเป็นกันลองมาในแต่อนาคตกัมพูชีผมเมียนแต่ประชิดเจียขมายเต้ได้เป็นสถิตบัชนาวคือเมียนนิคมประชนยวนแต่กันสังเกตขมายเช่นดาวกระทรวงมหาไทยบัตรเจียโจรมบัชนาวได้นิคมประชนยวนอาจเมียนจานเลือกที่ประชิดเจียขมายได้ปัจจุบันเพชรจานทัวจำนาสลบเติมบอลเตะเรากลางเงียในประเทศจัดข้าง รีไอขมายกลายสลบก็เกิดเป็นสถิตบัชนาวโดยเจริญดำนางเรียคือกองวัชันเตในเนตดักนอมกรมหอนแสนปะประชิดจุนได้ค้อมบำบัดสถิตสไรเพียบในประชิดเจ็ดขมายได้รู้ในเลือปีพบลูกซอกเฮงนึ่งบังการปลีดำใบเทวเจริญและซาซอนเดซอกในกาบัชนาวชนามปีปอนดับลำเปิลปีปอนดับลำใบแต่กองกำลังสารบลำเปิลเมินประมวยปอนเนตระไฮเชียไตรบังการหลายดำใบอะซอน แต่ซอกกลุ่มเรียมกลุ่มไฮน์สมาร์ดได้เนี่ยบอชนาวติดังเพราะเชียงสามสับชนะเมาไฮน์นี่รับอำนาจขมายและมอมเชื่อตกจัดเลยสมัติเพียบหนึ่งเพียบจะต้มในประเทศเจ็ดขมายสงการเชื่อเรื่องเนี่ยดักนอมระบอกเกตามจัดจังไฮน์กำเพลิงผมอาจยกคะแนนเลยชันเตะมนุษย์เชียดบางเต้ขนมประวัติศาสตร์ในมนุษย์เชียดปิภพโลกเกปมโกรบจนรายการโดนฮิตเลอร์มุสโซลินีซาลินูเต้แต่เกโกรบ เนปราโดเจลกปัสเตอร์เนปราออสตัสซาหรือก็เกโกรบโลกกังดีโลกมังเดลาโลกมักตังลิตกิงและได้เจอรัตบอรอสรอลันดึงกรบมนุษย์เชียดโปลคือเนปรกลปินวันโนบายสันตะเพียบเกปรกลเอาบกกลและสรอลันมนุษย์เชียด ไอ้ยังอาเจียนเลออันตรายเจ็ดบานเตี้ยสิเตเชื่อไปใช่ขมายเตยชกเชือกกับมกเลนดักนองขมายเตประเจี๊ยดขมายสกอสันตะเพียบสันตะศกนังสัตย์ระเพียบปัดอันตรายเจ็ดกิมเป็นปัญหาหลอดสายจราอันไหนมหาอำนาจคลาการเจียงฮุนเซนโดยเจี๊ยประเทศเชนประเทศยวนนังประเทศตุจรักคลาคลาเตี้ย ประชิดขมายไตรแต่เพิ่งเลือกส่วนไอต่อสู้ช่วยครวนไอเจียมมุนโดยประชิดจนขนมประเทศตีมอขังการได้เมียนปวรรดมันดอมมาเรียนเนี่ยพร้อมได้เกี่ยวกับต่อสู้สลับออกจัดแบกันดาลำใบบานตัวไอเกรดปีประเทศอินโดนีเซียเมียนประชิดจนเจ็ดปีเราเรียนเนี่ย
เนี่ยแต่อาจดึงอนานิคมยุนดึงอำเภอไรกาฮอนซานปะประชิดชนนังปะสังครัวเจ้าคือประชิดเจ็ดขมายนี่ไอแต่มาดองปมแม่เนี่ยในโยบายแต่ดักน้องกรรมประชิดสับทั้งไงหรือเนี่ยในโยบายขนมปะสังครัวเจ้าได้กับปงน้องเนี่ยโจรวมบอชนาวขนมระบบอายองครบอนัดนำใบปงเรื่องอนานิคมยุนนุไล คือประชิดเจ็ดไม้แต่น้องเนี่ยเธอแปะเหตุการณ์เจียสุนามีกลมน้องเนี่ยแต่บอชนาวเตรียมเตี้ยไอ้รับโรคไอ้กระเรียกปิยุนสั้นไอ้สถาบันเรียนเนี่ยรับบอชรับเมนอาเพียกระเจียมมนสั้นเตรียมเตี้ยไอ้ประชิดเจ็ดขมายเจียตัวเตยเมนสติบอชนาวแต่ออกเนี่ยเตรียมเตี้ยไอ้ลบชะมวนในกรมจนยุนและบานตัวอัตตะสัญญ์เจียขมายบ่อนล้อม ตามอำเภอปกรลุยในกระทรวงมหาไทยบัตรเจ็ดซอไข่สั้นเชฟไซประเจี๊ยบเจ็ดขมายไตรเตรียมเตรียมเอากำปะเจี๊ยบตัวบานไอกระเรียกโปรณะเพ็บตัดได้เจียมมุ่นในเย่เอาจอมประเจี๊ยบเจ็ดขมายไตรนองในเงือบถือปะในวัดกาชุกนำใบกอสังคริสเอากำปะเจี๊ยบคลายเจริญไอกระเรียกเชี่ยนในเตะรับนำใบประเจี๊ยบเจ็ดแตงออกเนี่ยลอยประเจี๊ยบเจ็ดแตงจ้าแตงขมายได้เจริญสนาเจี๊ยบเชี่ยมวยประเจี๊ยบเจ็ดขมายในครบติสตีแตง ครองสรุปแต่งกลายสรุปคือลำใบบำราประเจี๊ยบเจ็ดขมายเจมนุสเจี๊ยบในเปลือยปัจจุบันหนึ่งในเปลือยอนาคตลำใบดังเนี่ยดักนอมฮอนซานปะประเจี๊ยบจนยวนเดชานกบเจี๊ยบเจ็ดสายสับชนำหมกหายนิทเวเจี๊ยบกันเจี๊ยบยวนบอลเตชเลียนเปลี่ยนปงเรื่องอาณาในกรมในเรื่องการประเจี๊ยบฮอนซานปะประเจี๊ยบจนยวนบำพัดบำไพประเจี๊ยบเจ็ดขมายแต่นอมคณิทเวยุติเนกาทั้งอาจารย์ปอขมายปีฮันนิไพในกาปตุปะเดวัตปอในการประเจี๊ยบโดยเชนเอื้อยไกรหรือมาเชมโบปีแต่
ปมแมนเพื่อสังเครียมน้อยกำเพลิงบังโฮเชียมดำใบระซาอำนาจคนแสนปะประจิตจนกันเจียยวนฮานอยนูไล่ปลัวเปตัวตัวใจจุ่มเนี้ย ปฏิวัติการชุบเตยแต่ตัดตายเธอรับทัดทอมลงทำไมให้ได้ไปเจียจิตบ่เจอเรือยกได้ไปเจียมเตะตัวเจียทอมมันลงยิ่งเจียนยมหรือก็ทอมมันลงเจียระบบซาเทระนารับในยมก็ได้ปัดแมนแต่สับทั้งไงนี่เรียกเจียนยมตีปีคือเจียเรียกเจียนยมขบเจียบ่มเมียนกุมนัดรมดอ การปะเจี๊ยปีอนาในกรมยุนเต้ให้ปฏิวัติเตยเป็นนักสังเกตขมายลังเวงได้กระทรวงมหาดไทยดอลอนิกรมจนยุนรอบเลียนและมกตสับทั้งไงเป็นหลักที่ประเจี๊ยตตายตามกาบอชนาทหนึ่งเมียนยุติทอเตยเพื่อฉบับบอชนาทลังเวงดำใบเอาดำนางเรียบบำราประเจี๊ยเจ็ดขมายปมแม่ฉบับทูรลงบรรดาอ้อยปะนโยบายปราปะระบบขลุ่นโดยปะประเจี๊ยจนการปะเจี๊ยกรมนี้ทั่วจะอุปกรณ์ ชิจวนประชิดเช็ดขมายการกระดับกองตัวการกระดับรัตกาบัมราบอร์เตกรัวซาฮอนซานกรัวซาปะหนึ่งอาณาในกรมยุนนูไลกรมประชาชิตอันตรกาในปัตวกาชุกไตรบัมเป็นกัจกาขังลืมที่อ้อยบานสำไรขนมหรือยะไปยังยูปรามชนำ คือกรมประชาชาติอันตรกาและนักลายเจตสถาบันกลมปูลบรรดาสังในกัมพูชีกรมประชาชนขั้วเนียนเมียนมกเนียบัมเป็นเพรียกันดับใบอ้อยกัมพูชีคลายเจรตไอกรีดกรบสถิตสไลเพียบนังอานุวัตรลัทธิประเจตปไตยอ้อยบานขนมหรือยะเปิลตรามชนำ รวยกรมประชาชีอันตรการและบรรทออมเป็นมกเนียอันตรการดับใบตะตายบรรทออมดาลเอาสถาบันทำไมเนียนเนียแต่เมียนใจขนองรับทัดทอมมันลงทำไมบรรทออมเป็นกัตตปกัจจุมนัวสถาบันกลมปูลดับใบก่อสร้างปฏิกรรมปเชียออยเมียนไอกระเรียดเมียนสถิตไรเพียบสันติเพียบสันติสุขนั่งสัตย์เทระเพียบปัดปัด ให้นาทีบรรจับปฏิบัติการชุกไตรไตสหการเจ็บบรรต้อนเจ็ดสนัดเจมวยอันตรายเจ็ดคือเจมวยองค์การสหประชาชาติได้เมียนปฏิหัตถลิกให้ในเกตปรมเปลี่ยนปารีทั้งไงมาไปใบตัวลาหมวยปอมประมวลรอยกายสมวยนำใบกัมพูชีอายคลายเจียนในเตะรอบเจ็บบรรต้อนขนมหรือยะเปิลปรามชนำอย่างยู่นำใบตกเปิลออยประชาชาติมาเมียนออกกะอันวัดลัทธิประ เจตปไตยยกสมัติเพียบระบอกเก๋หมกช่วยก่อสร้างประเทศอ้อยบานรุดลวงรงเรื่องเจือนเลื่อนครุภนัยแต่งสถิตมนุษย์แต่งเศรษฐกิจแต่งสังคมกิจแต่งนโยบายวัฒนธรรมการอบรมหลักเจโยปฏิวัติการชุกได้เจียเจรณารมณ์หลักการปิจิปิยวนอาณานิคม
รมดอประชิดจิตกมาเปียมนัดได้การหงสารปะประชิดจนอายองกระเจียยวนเจยโยประชิดจิตกมาเชียมมนุษย์ประชิดได้ไตรแต่งเงือบหรือบำราเตรียมเตี๋ยสถิตสไรเพียบนังลัทธิประชิดตะปไตปราชัยระบอบหงสารไรกากระบอกจิตเดริชานนังปะประชิดจนอายองกระเจียยวนจุมเรียบเลี้ยบองพอนจนรวมจิตได้รับบรรชุปะดวกกระชุกแต่งครองสรกแต่งไกรสรกส้มออกกุล จนในเมียนมนุษย์กายจอมปวดจีดรมไม่แต่งกัตรยาจีดเท่าเคียงอวัยวะเดียงอ่ะสลายปุ๊บเปียบได้งากาเปียสมบัติความเป็นทวจีดท่อมจีดเหลือปาริธานรบวัชเกีโปรเกยอนธาพิวัตมนุโลกมันอาจจะรอนในใต้ชายจีท่อมจีดมาเลยท่อมจีดมินตักใดไตรประสาลัตตาโบเกียรีบุปตาได้เชื่อจมโรคดัชดงสนองในบาซาบาไซมรกีมรกี สมัตตนเลสตังบังบัวจรอจรลงโอไม่ชาเจดามทอมเกียดในหายได้ปนในสักใดรีรีนังเทอร์เอาชีวิตโรนัยเมียนเพียบมโนรมสกเซมชามเจตีบังพอดมนุโลกไตรกาตักดังใบบังไปสักใดสไรครีมไตรกาชอลดังใบดอกดังหามไตรกาตักเพียงดังใบเทอร์ไซจำกาดังนำดังดอกคนตายร้อยดังรายกาแตงนี้ ท่านผู้อันเดรไทยหรือมีเงือบวงเวกีดเมียนสหเจงเงินรวมเพียโจสักเทียบันลองพเนกอันตรายจีบันพเนกประเชียปวดกบัดจีบกบัดมาเตกประเชียปวดเอาขบ้านเอาจวนเกนจนสี่ยางอามากรบปุ๊อกกระติจวนบันดาวิเอาปุ๊เจ้าเชียนเปลี่ยนตะไบสำลับบังบัดปุ๊ซาเจียดขมายกับบังพเนกบังพลายไปเฉย เฝ้าเอากรุบตีไปคลายใจเจียบีระหาวถามตาประเทศเกียรตินังชีวิตกูดขมายแต่อนาคตเวทเนียงมาบาเยิ้งเจียขมายจากออกเหนียมันปรงงึบบะเบาประช่างจมตัวตู้เตียงติดผุโลกเตนุหายในแต่งองเหนียได้อารมณ์จำอดสำหรับฉนอดบรรโตตามกาบอกพระรบกวนกบจีดกรองกาคีบสงกัดที่จวนรบยวนนังจันยังนี้เงือบลางปองปูนคลาหาลัง